హాయ్ యూట్యూబ్ ఫ్యామిలీ, వెల్కమ్ టు అవర్ ఛానల్ నవనీత బొటిక్. ఎలా ఉన్నారండి అందరూ? ముందుగా మన ఛానల్ని ఎప్పటి నుంచో ఫాలో అవుతూ మనల్ని ట్రస్ట్ చేస్తూ మన దగ్గర ఆర్డర్స్ ప్లేస్ చేస్తున్న ప్రతి ఒక్కరికి ఎంతో థ్యాంక్ యూ అండి. అండ్ ఇప్పుడే ఫస్ట్ టైం మన ఛానల్ని చెక్ చేసే వాళ్ళైతే మన దగ్గర లేటెస్ట్ కలెక్షన్స్, ట్రెండింగ్ అవుతున్న కలెక్షన్స్ మీద వీడియోస్ అండ్ షార్ట్స్ కూడా చాలా అవైలబిలిటీలో ఉన్నాయండి. ఒక్కసారి చెక్ చేసి మీకు నచ్చినట్లయితే స్క్రీన్ షాట్ తీసుకొని స్క్రీన్ మీద ఉన్న నెంబర్కి వాట్సాప్ చేసి ఆర్డర్స్ ప్లేస్ చేసేసుకుందాం. ఈ వీడియోలో వచ్చేసరికి మీరు చూసే ఉంటారండి, థంబ్నెయిల్లో -70 రూపీస్ అని పెట్టాను. ఎందుకో ఈ వీడియో పూర్తిగా చూసి ఆ ఆఫర్ని మీరు గెలుచుకోవచ్చండి. ఆఫర్ సేల్లో ఈ శారీస్ని మీకు తెచ్చేసారండి. ఈ శారీస్ చూసినట్లయితే మీకు సూపర్ హిట్ డిజైన్ అని చెప్పొచ్చండి. మోస్ట్ ట్రెండింగ్ ఇన్ ఇన్స్టాగ్రామ్ అండ్ యూట్యూబ్లో మోస్ట్ ట్రెండింగ్ అనమాట. ఈ ఫ్యాబ్రిక్ అస్సలు మిస్ అవ్వద్దండి. ఆల్ ఓవర్ ద శారీ కలంకారీ ప్రింట్ రావడం జరుగుతుంది. లాంగ్ బార్డర్ మీకు జరీ వివెన్తో రావడం జరుగుతుంది. బ్యూటిఫుల్ కలెక్షన్స్ అండి. ఈ శారీస్ ఎంతో సాఫ్ట్గా విత్ టజల్స్ కూడా మీకు రావడం జరుగుతుంది కాబట్టి మోస్ట్ ట్రెండింగ్ అనమాట. ఈ శారీస్ ప్రైస్ వచ్చేసి 770 రూపీస్ అండి. అండ్ ఈ వీడియో పూర్తిగా చూసి ఒక లైక్, ఒక కమెంట్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్న ప్రతి ఒక్కళ్ళకి ఈ వీడియోలో చూపించే 2 టైప్స్ ఆఫ్ శారీస్ని మీకు 70 రూపీస్ ఆఫ్ చేసి ఓన్లీ 700 రూపీస్కి అలాంగ్ విత్ షిప్పింగ్ ఛార్జెస్ కూడా నేనే వేసుకొని మీకు ఓన్లీ 700 రూపీస్కి ఇవ్వడం జరుగుతుందండి. ఈ శారీస్ ఎవ్వరు మిస్ అవ్వద్దండి. మోస్ట్ ట్రెండింగ్ శారీస్ అండ్ ఎలిగెంట్ లుక్ కూడా మీకు ఇవ్వటం జరుగుతుందండి. వీడియోస్ పెట్టాను, దానికి తగ్గట్టు ఫొటోస్ కూడా నేను అటాచ్ చేశానండి. మీకు నచ్చిన కలర్ స్క్రీన్ షాట్ తీసుకొని స్క్రీన్ మీద ఉన్న వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. మీకు కంప్లీట్ ప్రొసీజర్ చెప్తాను. మీకు కంప్లీట్ అడ్రస్ డీటెయిల్స్ అండ్ పేమెంట్ స్క్రీన్ షాట్ నాకు పెట్టినట్లయితే మీకు 7 to 10 డేస్కి మీకు పార్సల్ అనేది రావడం జరుగుతుందండి. ఈ శారీస్ సెకండ్ టైం రీస్టాక్ అవ్వడం జరిగిందండి. ఫస్ట్ టైం వచ్చినప్పుడు వాట్సాప్ గ్రూప్లో అప్డేట్ చేశాను, వెంటనే బుకింగ్స్ జరగటం జరిగింది, స్టాక్ అయిపోవడం జరిగింది. ఇది సెకండ్ టైం తెప్పించడం జరిగిందండి. వెంటనే బుక్ చేసేసుకోండి. మన లేటెస్ట్ అప్డేట్స్ ఎప్పటికప్పుడు తెలుసుకోవాలనుకుంటే డిస్క్రిప్షన్లో మీకు వాట్సాప్ గ్రూప్ అని ఉంటుందండి. దాన్ని క్లిక్ చేసి వాట్సాప్ గ్రూప్లో జాయిన్ అయిపోండి. మీకు ఎప్పటికప్పుడు డైలీ అప్డేట్స్ అనేవి రావడం జరుగుతుందండి. ఆఫర్ సేల్స్తో రావడం జరుగుతుంది. ఇక్కడ చూస్తున్నారండి బ్యూటిఫుల్ కలెక్షన్స్. ఇది వచ్చేసి సెకండ్ కెటలాగ్ అండి. మీకు సింపుల్ పైతానీ బార్డర్ లాగా రావడం జరుగుతుంది అండ్ ప్యారెట్ వర్క్ ఆల్ ఓవర్ ద శారీ రావడం జరుగుతుందండి. ప్యారెట్ ప్రింట్ అనేది ఇవి వచ్చేసి ట్రెండింగ్ కలెక్షన్స్ అనమాట. ఇన్స్టాగ్రామ్లో సాఫ్ట్ ఫ్యాబ్రిక్ ఉండటం జరుగుతుంది. మీకు ఫ్యాబ్రిక్ డీటెయిల్స్ కానీ ఇంకా ఏమైనా డీటెయిల్స్ తెలుసుకోవాలనుకుంటే వాట్సాప్ చేసి నాకు ఈ డీటెయిల్స్ కావాలండి అని అడగండి. అండ్ ఈ ప్రైస్ వచ్చేసి ఇవి కూడా 770 రూపీస్ అండి. ఈ వీడియో పూర్తిగా చూసి ఒక లైక్ చేసి అండ్ కామెంట్ విత్ సబ్స్క్రైబ్ చేసి స్క్రీన్ షాట్ నాకు పెట్టినట్లయితే మీకు ఓన్లీ 70 రూపీస్ ఆఫ్ చేసి ఓన్లీ 700కి మీకు విత్ షిప్పింగ్ కూడా నేనే చేసి 700కి ఇస్తున్నానండి. రాఖీ ఆఫర్ సేల్ ఎవ్వరు మిస్ అవ్వద్దండి. ఈ మన ఛానల్ని మీ ఫ్రెండ్స్, ఫ్యామిలీ మెంబర్స్కి, మీ పక్కింటి వాళ్ళకి అందరికీ షేర్ చేసి మన దగ్గర శారీస్ ఎలా ఉన్నాయో అందరికీ చెప్పండి. మన దగ్గర శారీస్ ప్రీమియం క్వాలిటీ ఉంటుంది. ఒక్కసారి నాకు వాట్సాప్లో హాయ్ పెట్టండి, మీకు రోజు స్టేటస్ రావడం జరుగుతుంది. మీరు వాట్సాప్ గ్రూప్లో జాయిన్ అయిపోయినా ఎప్పటికప్పుడు అప్డేట్స్ అనేది వస్తుందండి. లేకుంటే స్టార్టింగ్లో ఇంట్రో అప్పుడు మన ఇన్స్టాగ్రామ్ పేజ్ చూపించాను మీకు. ఇన్స్టాగ్రామ్ పేజ్కి వెళ్ళిన లాట్స్ ఆఫ్ కలెక్షన్స్ ఉంటుంది. ఇక్కడ మీరు రిఫరెన్స్ పిక్ పెట్టుకున్నానండి, ఒక్కసారి చూడండి. చూసారు కదండి, రిఫరెన్స్ వీడియో కూడా పెట్టేశాను. ఈ శారీస్ అస్సలు మిస్ అవ్వద్దు. కట్టుకుంటే ఎలిగెంట్గా కనిపిస్తుంది అండ్ క్లాత్ కూడా ప్రీమియం క్వాలిటీతో రావడం జరుగుతుందండి. ఆఫర్ సేల్ అస్సలు మిస్ అవ్వద్దండి.
రాఖీ ఆఫర్ సేల్లో తెచ్చేసాను. ఈ వీడియో పూర్తిగా చూసి ఒక లైక్, కమెంట్ అండ్ సబ్స్క్రైబ్ చేసిన ప్రతి ఒక్కరికి 70 రూపీస్ ఆఫ్తో మీకు ఓన్లీ 700 రూపీస్తో బడ్జెట్ ఫ్రెండ్లీ శారీస్ని తెచ్చేసానండి. వెంటనే గ్రాబ్ చేసుకోండి. ఇంకా ఎటువంటి కలెక్షన్స్ కావాలో నాకు కమెంట్ సెక్షన్లో తెలియచేయండి. మనల్ని చాలామంది ఆదరిస్తున్నారండి. ప్రతి ఒక్కరికి ఎంతో థ్యాంక్ యూ అండి. మనల్ని ట్రస్ట్ చేస్తూ ప్రతి ఒక్కరిని ఆర్డర్స్ ప్లేస్ చేసుకున్నారు. ప్రతి ఒక్కరికి ఎంతో థ్యాంక్ యూ అండి. హ్యాపీ షాపింగ్.